హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు YellowSpice. ఈ రోజు మనం రెగ్యులర్గా చేసుకునే పులిహోర కాకుండా పచ్చి టొమాటోస్తో పులిహోర ఎలా చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. ఇక్కడ నేను 2 పచ్చి టొమాటోస్ తీసుకున్నాను. ఇవి కొంచెం కూడా మనకు అసలు పండకూడదు. పూర్తిగా పచ్చిగా ఉన్న టొమాటోస్ని వాష్ చేసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసుకుందాం. ఇవి మరీ పెద్ద ముక్కలుగా కట్ చేసుకోవద్దు. ఇక్కడ చూపించినట్టుగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకుందాం. ఇవన్నీ కట్ చేసుకున్న తర్వాత వీటిని పక్కన పెట్టేసుకుందాం. తర్వాత ప్యాన్లో కొద్దిగా ఆయిల్ వేసుకుందాం. వేసుకొని ఇందులో ఒక 2 టేబుల్ స్పూన్స్ వరకు శనగపప్పు వేసుకుందాం. ఇది కొంచెం వేగిన తర్వాత అంతే అమౌంట్ పల్లీలు కూడా వేసుకుందాం. వీటిని 1 నిమిషం మనం వేయించుకొని తర్వాత ఇందులో 1 టేబుల్ స్పూన్ మినప్పప్పు కూడా వేసుకుందాం. ఈ పప్పులన్నీ వేగిన తర్వాత 1 టీ స్పూన్ ఆవాలు, 1 టీ స్పూన్ జీలకర్ర, కొద్దిగా ఎండుమిరపకాయలు వేసి వేయించుకుందాం. వీటితో పాటు కొంచెం కరివేపాకు కూడా వేసుకుందాం. వేసుకొని వీటిని మనం వేయించుకుందాం. ఇవంతా వేగిన తర్వాత ఇందులో 3 to 4 పచ్చిమిరపకాయలు ఇట్లా కట్ చేసి వేసుకుందాం. తర్వాత ఇందులో కొద్దిగా ఇంగువ వేసుకుందాం. దీంతోపాటు రుచికి తగినంత సాల్ట్ కూడా వేసుకుందాం. అండ్ 1 టీ స్పూన్ పసుపు కూడా వేసుకొని ఇవన్నీ ఒక్కసారి మిక్స్ చేసుకుందాం. తర్వాత ఇందులో నేను కొద్దిగా నువ్వుల పొడి యాడ్ చేస్తున్నాను. ఇది ఆప్షనల్, మీకు ఇష్టమైతే వేసుకోవచ్చు, బట్ ఇది యాడ్ చేసుకోవడం వల్ల టేస్ట్ చాలా బాగుంటుంది. ఒక 2 టీ స్పూన్స్ వరకు నువ్వుల పొడిని వేస్తున్నాను. ఇది కూడా ఒక్కసారి మిక్స్ చేసుకుని తర్వాత ఒక 1/2 కప్ వరకు చింతపండు రసం వేసేసుకుందాం. అంటే 1 టేబుల్ స్పూన్ చింతపండుని నేను ఇట్లా కొంచెం వాటర్లో మిక్స్ చేశాను. ఇది ఇందులో వేసేసుకుందాం. ఇది కొంచెం బాయిల్ అవడం స్టార్ట్ అయిన తర్వాత ఇందులో మనం కట్ చేసి పెట్టుకున్న టొమాటో పీసెస్ని వేసేసుకుందాం. ఈ టొమాటోస్ ఈ పులుసులో ఉడికితే బాగుంటుంది. అలా అని ఇవి మెత్తగా అయిపోకూడదు, ముక్కలుగానే ఉండిపోవాలి. సో కొద్దిగా ఈ చింతపండు రసం చిక్కబడిన తర్వాత ఈ ముక్కల్ని వేసుకుని మూత పెట్టి ఉడికించుకుందాం. ఇప్పుడు చూసారంటే ఈ చింతపండు రసం బాగా దగ్గర పడిపోయింది. అండ్ ఈ టొమాటో పీసెస్ అలానే ఉన్నాయి కదా. ఒక్కసారి సాల్ట్ చెక్ చేసుకుని ఇందులో ఉడికించి పెట్టుకున్న రైస్ని మిక్స్ చేసేసుకుందాం. ఇక్కడ నేను ఒక 2 కప్స్ రైస్ని ఉడికించాను. ఇది మనం కలిపేసుకుందాం. ఇదంతా ప్రాపర్గా మిక్స్ చేసుకుని సర్వ్ చేసుకోవడమే. చూసారు కదా, ఇది చేసుకోవడం ఎంత సింపులో. బట్ ఎప్పుడూ చేసుకునే పులిహోరలా కాకుండా ఈ టొమాటో పులిహోర చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. మీకు ఈ రెసిపీ నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ నెక్స్ట్ టైమ్.